3월 13일 목요일 모닥불교회 아침 묵상에 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주시는 말씀은 누가복음서 14장 25절에서 35절 말씀입니다. 제가 말씀을 읽겠습니다. 큰 무리가 예수와 함께 길을 가고 있었는데 예수께서 뒤돌아서서 그들에게 말씀하셨습니다. 누구든지 내게 오면서 자기 부모와 아내와 자식과 형제 혹은 자매와 자기 생명일지라도 나보다 더 사랑하면 내 제자가 될 수 없다. 누구든지 자기 십자가를 지지 않고 나를 따르는 사람은 내 제자가 될 수 없다. 너희 중 어떤 사람이 탑을 세우려고 한다고 하자. 그러면 먼저 자리에 앉아서 완공할 때까지 어느 정도 비용이 드는지 계산해 보지 않겠느냐. 만약 기초만 잘 닦아놓고 일을 마칠 수 없다면 보는 사람마다 비웃으며 말할 것이다. 이 사람이 짓기를 시작만 하고 끝내지는 못했구나. 또 어떤 왕이 다른 나라 왕과 전쟁하러 나간다고 하자. 그가 먼저 자리에 앉아 1만 명의 군사로 2만 명의 군사를 이끌고 오는 왕을 대항할 수 있을지 생각해 보지 않겠느냐. 만약 승산이 없다면 그가 아직 멀리 있을 때 사신을 보내 화친을 청할 것이다. 이와 같이 너희 가운데 누구든지 자기 소유를 다 포기하지 않으면 내 제자가 될 수 없다. 소금은 좋은 것이다. 그러나 소금이 짠맛을 잃으면 무엇으로 다시 짜게 하겠느냐. 그것은 땅에도 거름에도 쓸모가 없어 밖에 내버려진다. 귀 있는 사람들은 들으라. 예수님의 유명한 말씀 이야기입니다. 벌써 10년이 넘은 이야기인 것 같지만 10년 전 굉장히 유명하게 유행하던 한 기독교 서적이 있었는데 제자인가 팬인가 라는 카일 아이들먼 목사님의 책이었습니다. 예수님께서 오늘 말씀하시는 이 메시지의 컨텍스트를 보면 큰 무리가 예수와 함께 길을 가고 있었다라고 말씀하고 계신데요. 예수님의 제자들뿐 아니라 정말 많은 사람들이 예수님이 병을 고치는 것도 보고 사람들을 먹이는 것도 보면서 뭔가 있다. 저 예수를 따라가면 내 인생에도 뭔가 떨어진다. 내 인생의 문제가 해결될 수도 있고 병이 나을 수도 있고 내 굶주린 배를 채워줄 수도 있고 이후에 이 예수라는 인물이 혁명을 하거나 어떠한 정부를 세운 거나 할 때 예수 편에 서 있던 나에게 유리할 거야 라고 믿던 수많은 군중들이 예수를 따랐습니다. 그리고 그 사람들을 향해서 예수님께서 오늘 말씀하고 계신 거입니다. 예수님의 메시지가 셉니다. 너희 가족도 심지어 너 자신도 부인해야 나를 따를 수 있다. 자기 십자가를 져야만 나를 따를 수 있다. 그리고 두 가지 예화를 들죠. 공사를 할 때 완공할 때까지 자재를 계산하지 않고 기초만 넣고 공사를 완공하지 못하고 파산하는 사람들. 그리고 전쟁을 앞서서 나의 전투력과 상대의 전투력을 비교하지 않고 질 것 같은 싸움을 일단 시작해보고 마는 그 무모한 사람들. 이 두 예를 들면서 말씀하십니다. 이 두 예의 공통점이 뭐죠? 끝을 계산하고 길을 아는 것이죠. 예수님이 무리에게 한 말은 이거예요. 너희들 예수를 믿는다라는 말이 나를 따른다라는 말이 어떤 끝맺음인지 알고 지금 나를 따르는 거야? 건축이 완공되는 그 자재를 계산하는 것처럼 전쟁의 승패를 계산하는 것처럼 지금 너희들은 나를 우르르 따라오고 있는데 나를 따르는 게 도대체 어떤 삶인지 너희 인생의 중년과 노년과 끝이 예수를 따르는 횟수가 깊어지는 것이 너희에게 어떤 의미인지 알고 따라오는 거야? 라고 이렇게 묻고 계신 겁니다. 그리고 유명한 말씀이 나옵니다. 소금이 짠맛을 잃으면 무엇으로 다시 짜게 하겠느냐? 쓸모없다. 이렇게 말씀하시죠. 오늘 이 말씀을 우리가 잘 오늘날 우리 시대에 소화를 해보자면 예수님께서는 기독교 신앙을 가지고 예수님을 구원자라고 믿는 그 삶, 그 제자로서의 삶을 생각해보고 깊이 앉아 무슨 의미인가 고려해보라고 우리에게도 동일하게 말씀하십니다. 결국 소금이 되는 삶이고 자기 십자가를 지는 삶이고 자기 자신을 부정하면서까지 그리스도를 따르고 사랑하고 생명을 나누는 삶이 되는 것인데 그 당시 예수님을 따르던 무리들이 병치유와 배고픔을 해소받는 것
그리고 어느 정도 그 땅에서 로마 식민지의 유대인으로 살면서 어느 정도의 베네핏과 안정과 안전함을 보장받는 그것, 이것을 오늘날에 환산하고 치환한다면 아마도 기독교 신앙을 갖는 것이 내 삶에 평화와 위로와 안정감을 주고, 또 기도를 하면 하나님께서 나에게 좋은 것들을 채워주시고 내 삶이 굉장히 럭키한 일들이 많이 일어나고 모든 일이 만사형통될 거야 라는 것, 그것은 우리가 신앙생활을 하고 하나님을 아버지라고 부르는 그리스도의 자녀로서, 하나님의 사람으로서 우리가 때때로 하나님이 주시면 우리가 누릴 수 있는 축복인 것 맞습니다. 그러나 그것은 마치 공사를 시작하는 것, 그리고 전쟁 전에 군사를 비교하는 것 같이 기독교 신앙 안에 있는 복들이지만 그것이 기독교 신앙의 전부는 결코 아닙니다. 우리의 신앙의 여정은 깁니다. 예수님을 믿고 신앙생활을 한다는 것은 3년 프로젝트가 아니고 5년 프로젝트가 아니고, 예수를 믿고 따르는 것은 여러분의 인생이 다하고 하나님이 여러분을 부르시는 그 날까지 굉장히 긴, 우리 인생 전체에 걸쳐져 있는 신앙생활, 긴 호흡입니다. 여러분이 호흡이 다하는 날까지요. 그 긴 시간을 보았을 때 그리스도를 믿고 제자가 되면서 성숙해지고 익어가고 성장한다는 것은 단순히 이 무리들처럼 베네핏과 유익함과 병나음과 음식과 이러한 축복들과 풍요로움과 고민이 없는, 갈등이 없는 그런 안전한 상태, 그것이 시작하는 시점부터 끝까지의 시점이라고는 예수님께서 말씀하시지 않습니다. 그래서 예수님은 나를 따르는 길은 좁은 문이야 라고 말씀하셨습니다. 넓은 문, 많은 사람들이 우르르 다 들어가는 그 문, 마치 기독교가 예수를 따르는 길이 그렇게 꽃밭만 갈 것 같고 행복할 것 같지, 그러나 끝을 계산해봐. 공사를 시작하는 사람이 완공을 기다리는 것처럼, 전쟁을 시작하는 사람이 그 전쟁의 끝을 보는 것처럼 너의 10년, 20년, 30년, 50년 너의 인생 전체를 놓고 한번 봐봐. 예수를 믿고 따르는 일, 생명을 지고 십자가를 지고 그리스도의 부활의 생명으로 사는 일이고 그 생명을 나누는 일이야. 그것이 짠맛 제대로 내는 제자야 라고 예수님이 말씀하고 계신 거죠. 사랑하는 여러분, 여러분은 짠맛 내고 있는 그리스도인입니까? 신앙의 연차에 따라, 그리고 예수님을 알게 된 그 여러 가지 문과 동기들에 따라 우리는 큰 무리와 뒤섞여 있을 수 있고, 예수님 바로 옆에 있는 제자일 수도 있고, 어느 정도 거리에서 제자가 될까 말까 고민하는 경계선에 있는 사람일 수도 있죠. 그러나 공사를 시작할 때 완공을 계산하는 것처럼 미리 예수님 말씀하시는 겁니다. 예수님을 따르는 삶, 너무나도 복된 삶이고 우리에게 빼앗을 수 없는 기쁨과 구원과 환희와 평화의 순간들이 있지만, 그것이 무리가 자신의 인생에 눈에 보이는 것들을 축복이라고 여기는 그것이 전부인 삶, 길은 아니라는 것입니다. 짠맛을 제대로 내는 그리스도인은 좁은 문을 기쁘게 걸어가는 사람들이고, 십자가를 지는 일을 힘이 들지만 힘든 줄 모르고 울면서 웃으면서 그리스도를 사랑하는 마음으로 한 걸음 한 걸음 걷는 이들입니다. 사랑하는 여러분, 오늘 하루 그리스도의 제자로 살아간다는 것, 완공을 계산해 본다는 것, 전쟁을 계산해 본다는 그 이야기처럼 여러분의 미래의 신앙의 모습은 어떨 것 같습니까? 10년 뒤, 20년 뒤 어떠한 신앙의 여정을 걷고 계실 것 같습니까? 짠맛을 잃으면 무엇으로 다시 짜게 하겠느냐? 귀 있는 사람들은 들으라. 예수님께서 오늘 저와 여러분에게 주시는 말씀이라 믿습니다. 그렇게 그리스도의 제자로, 진짜 짠맛 나는 예수님의 제자로 살아가는 저와 여러분 되기를 축복하고 기도합니다. 우리 함께 그 높은 길, 그 숭고한 길 걸어갑시다. 축복합니다. 기도하겠습니다. 제자가 되는 대가를 알려주신 예수님, 그 많은 무리들이 따라올 때
예수님은 많은 무리들을 잃어버릴 수도 있지만 그래도 예수님을 따르는 길이 무엇인지 그들에게 그리고 오늘날 우리에게 말씀해 주셨습니다. 예수님, 우리가 주님을 따를 때에 여전히 애매하고 군중들처럼 우르르 따른 사람들이 아니라 그 끝을 알고 십자가를 알고 부활과 죽음에 연합한 새로운 생명을 나누는 인생이 무엇인지 알게 하여 주셔서 비록 그 길이 좁을지라도 아무도 안 가는 길일지라도 고되고 고생스럽고 불편하고 스트레스 받는 것처럼 보여도 결국 그 길을 걸어가게 하시는 분은 주님이시니 우리가 그 길을 걸어갈 수 있는 성숙한 제자 되게 오늘도 우리를 이끌어 주시옵소서. 주님, 우리가 끝까지 짠맛을 잃지 않는 주님의 제자로 하나님의 얼굴을 보는 그날까지 살아가게 하여 주시옵소서. 예수님 이름으로 기도드립니다. 아멘. 한 주의 중간이 지났습니다. 목요일입니다. 힘내시고 그리스도 안에서 승리하시길 기도합니다. 감사합니다.